బయటకు వెళ్తున్నామండి. చాలా రోజుల తర్వాత బయటకు వెళ్తున్నాం. సో ఈరోజు ఈ వీడియోలో నేను మీకు చూపించే ప్లేస్ వచ్చి మీ అందరికీ బాగా నచ్చుతుంది అనుకుంటున్నాను. సో ఎక్కడికి వెళ్తున్నానో చెప్పను, చూపిస్తాను. లెట్స్ గో. మేము ఇప్పుడు ఇంటి దగ్గర నుంచి స్టార్ట్ అయ్యాం. అండ్ ఇక్కడ చూస్తున్నారు కదా ఎన్ని వెహికల్స్ ఉన్నాయో, మోస్ట్లీ అందరూ బయట తిరిగేస్తున్నారు. అండ్ ఇది వచ్చేసి నేను మీకు ఎప్పటి నుంచో చూపిద్దాం అనుకుంటున్నాను. లెఫ్ట్ సైడ్లో ఒక రాడ్స్ కనిపిస్తున్నాయి కదా, ఇది వచ్చేసి బస్ ప్రయారిటీ లైన్స్ అనమాట. బీబీఎంపీ ఒక రూల్ పాస్ చేసింది. ఎందుకు అంటే బెంగళూరులో ట్రాఫిక్ ఎలా ఉంటుందో మనందరికీ తెలిసిందే కదా. సో ఆ ట్రాఫిక్ని కంట్రోల్ చేద్దామని ఈ బస్ ప్రయారిటీ లైన్స్ అనేవి బీబీఎంపీ స్టార్ట్ చేసిందనమాట. ఏంటి అంటే ఆ లైన్స్లో ఓన్లీ బస్సెస్ మాత్రమే వెళ్ళాలి, మిగతా ఏ వెహికల్ కూడా ఆ లైన్స్ ఆ వేలో వెళ్ళడానికి వీల్లేదు. సో ఈ విధంగా కొంచెం ట్రాఫిక్ని కంట్రోల్ చేద్దామని బీబీఎంపీ రూల్ పాస్ చేసిందనమాట. సో అది ఇక్కడ చూపిస్తున్నాను. అండ్ ఇక్కడ మనం మూవీస్లో అది చూస్తుంటాం కదండి, ఏరోప్లేన్స్ అవి బిల్డింగ్స్ పైన వచ్చి ఆగుతూ ఉంటాయి. సో అది కనిపించింది, అది కూడా షూట్ చేస్తున్నాను. ఇంకా మేము అనుకున్న ప్లేస్కి అయితే ఇప్పుడు వచ్చేసాము. దానికంటే కొంచెం ముందు ఇక్కడ బైక్ రైడింగ్స్ అవి జరుగుతున్నాయి అన్నమాట. ప్లేస్ కూడా చాలా అంటే చాలా బాగుంది, చాలా పీస్ఫుల్గా అనిపించింది. నాకైతే బాగా నచ్చింది. మేము వెళ్ళిన టైంకి అక్కడ బైక్ రైడింగ్స్ కూడా జరుగుతున్నాయి. సో ఇక్కడ నేను మీకు చూపిస్తున్నాను, నాకు నచ్చింది, మీకు కూడా నచ్చుతుంది అని మీకు కూడా చూపిద్దామని షూట్ చేస్తున్నాను అనమాట. సో అలా చూసి తర్వాత మేము వెళ్ళాలి అనుకున్న ప్లేస్కి వచ్చేసాము. సో అదే క్యూపా సెకండ్ ఛాన్స్ అడాప్షన్ సెంటర్ అనమాట. మేము డాగ్ తీసుకుందామని ఎప్పటి నుంచో ట్రై చేస్తున్నాము. సో డాగ్స్ కోసమని వచ్చాము ఇక్కడికి. మా కార్ బయట అక్కడ పార్క్ చేసుకొని మేము లోపలికి ఎంటర్ అయిపోయామన్నమాట. ఈ ప్లేస్ వచ్చేసి సజ్జాపుర అవుట్కట్స్లో ఉంటుంది. మనం ఫస్ట్ టైం వెళ్ళగానే మనకి డాగ్ని అయితే వాళ్ళు ఇవ్వరండి. సో ఏంటి అంటే ఒక 2-3 టైమ్స్ అనేది తిరగాల్సి ఉంటుంది. ఫస్ట్ వచ్చినప్పుడు మనకి ఎవరైతే దీన్ని మేనేజ్మెంట్ చేస్తున్నారో వాళ్ళ కాంటాక్ట్ నెంబర్ ఇస్తారు. సో అలా కాంటాక్ట్ అయ్యి వచ్చిన వాళ్ళే వీళ్ళంతా. మేము వెళ్ళేసరికి అక్కడ చాలామంది ఉన్నారు. మేము వెళ్ళేసరికి లోపల ఒక డాగ్కి హెల్త్ బాగాలేదు. దీన్ని ఎవరైతే మేనేజ్మెంట్ చేస్తున్నారో తన పేరు వచ్చేసి సంజన అనమాట. సో మమ్మల్ని బయట వెయిట్ చేయమన్నారు. తను డాక్టర్కి చూపిస్తున్నారు డాగ్ని. తను వచ్చే వరకు మేము బయట వెయిట్ చేస్తున్నాం అనమాట. తర్వాత తను వచ్చి మాతో మాట్లాడి మమ్మల్ని లోపలికి తీసుకొని వెళ్ళారు. సెకండ్ టైం వచ్చినప్పుడు ఏంటంటే ఫస్ట్ టైం వచ్చి తనతో కాంటాక్ట్ అయిన తర్వాత సెకండ్ టైం వస్తాం కదా. సో అప్పుడే సెకండ్ టైం వచ్చే ముందే మన హౌస్ అది కూడా వీడియో తీసి చిన్న క్లిప్ తనకి సెండ్ చేయాలి. మన హౌస్ అది స్పేసియస్గా ఉందా లేదా, డాగ్ని పెంచుకోవడానికి స్పేస్ అనేది ఉందా లేదా తను చూస్తారనమాట. తర్వాత సెకండ్ టైం వచ్చి ఒక 2-3 అవర్స్ కొంతసేపు ఆ డాగ్స్తో మనం టైం స్పెండ్ చేయాలి. మనకి ఏ డాగ్ అయితే కావాలి అనుకుంటున్నామో దాన్ని సెలెక్ట్ చేసుకొని దాంతో మనం టైం స్పెండ్ చేయాలి. వాళ్ళన్నీ అబ్జర్వ్ చేస్తారండి, మనలో ఆ కైండ్నెస్ ఉందా, మనం డాగ్ని పెంచగలమా లేదంటే మనం దానికి భయపడిపోతున్నామా, ఇవన్నీ వాళ్ళు అబ్జర్వ్ చేస్తారు. ఒకవేళ మనం డాగ్ని తీసుకొని దాన్ని పెంచుకోలేకపోతున్నాము అంటే మళ్ళీ వాళ్ళకి రిటర్న్ చేయొచ్చు. అంతేగాని బయట ఎక్కడ రోడ్డు మీద డాగ్స్ని వదిలిపెట్టకూడదు అనమాట. అండ్ ఇక్కడ మీరు చూస్తున్నారు కదా, ప్రతి డాగ్కి నేమ్ అయితే రాసి బయట బోర్డు మీద అరేంజ్ చేశారు. అలాగే ప్రతి డాగ్ రూమ్లో కూడా ఫ్యాన్స్ అవి ప్రొవైడ్ చేశారనమాట. చాలా అంటే చాలా బాగా చూసుకుంటున్నారు వీళ్ళ డాగ్స్ని. అండ్ ఈ డాగ్స్కి వచ్చేసి డైలీ జనతా చికెన్ పెడతారంట. జనతా చికెన్కి వీళ్ళకి డైలీ 2000 రూపీస్ అవుతుందంట ఓన్లీ చికెన్కి. అండ్ ఇక్కడ చూస్తున్నారు కదా, మమ్మల్ని లోపలికి తీసుకెళ్లారు. ఇక్కడ డాగ్స్ చాలా ఉన్నాయి. మాకు కావాల్సిన డాగ్స్ని సెలెక్ట్ చేసుకోమన్నారు. చాలా బ్రీడ్స్ ఉన్నాయి ఇక్కడ. అండ్ అన్నీ చూస్తున్నాం అనమాట. కానీ మేము పప్పీస్ కావాలి అనుకొని వెళ్ళాము. కానీ ఇక్కడ మరి పప్పీ సైజులో అయితే ఏ డాగ్ లేదు. 6 months 1 year ఎబో ఆ డాగ్స్ దానికి మించి ఉన్నాయి కానీ బేబీస్ అయితే లేవండి. అండ్ ఇక్కడ చూస్తున్నారు కదా, ఈ డాగ్ ఎంత పెద్దగా ఉందో. యాక్చువల్లీ మా హస్బెండ్కి డాగ్స్ అంటే చాలా ఇష్టం, నాకు చాలా భయం అనమాట. కానీ ఈ ప్లేస్కి వచ్చాక ఆ భయం అంతా మోస్ట్లీ పోయిందనే చెప్పాలి. ఫస్ట్ అయితే భయపడుతూనే లోపలికి వెళ్ళాను. కానీ వాళ్ళు ఒక 2-3 డాగ్స్ని బయటికి వదిలారు. కానీ అవైతే ఏమి చేయట్లేదండి, మనతో చాలా సరదాగా ఎంజాయ్ చేస్తుంది. బయటకు వచ్చి అటు ఇటు తిరుగుతుంది, మొరుగుతున్నాయి కానీ ఏమీ అనట్లేదు మనల్ని.
కరవడం కానీ భయపెట్టడం కానీ ఇవేం చేయట్లేదు. చాలా అంటే చాలా ఫ్రెండ్లీగా అనిపించింది. ఇక్కడ మనకి డాగ్స్ని ఫ్రీగానే అడాప్ట్ చేసుకోవచ్చండి. ఎలాంటి మనీ పే చేయనవసరం లేదు. ఎవరికైనా ఇష్టం ఉంటే డాగ్స్ అంటే బాగా ఇంట్రెస్ట్ ఉంటే ఒకసారి విజిట్ చేయండి. ఇలాంటి ప్లేస్లో మీ క్వాలిటీ టైంని స్పెండ్ చేయడం వల్ల నిజంగా చాలా అంటే చాలా హ్యాపీగా అనిపిస్తుంది. ఆ హ్యాపీనెస్ మాటల్లో చెప్పలేము. ఇక్కడ బ్లాక్ డ్రెస్లో ఉన్నారు కదా, తనే సంజన. యాక్చువల్లీ ఇతను ఆ డాగ్ని అడాప్ట్ చేసుకోవాలనుకుంటున్నారు. సో సంజన తనకి గైడ్ చేస్తున్నారు. ఆ డాగ్ ఎలా ఉంటుంది, ఆ డాగ్తో ఎలా ఉండాలి, ఇదంతా కూడా తనకి చెప్తున్నారు. సో మీరు కూడా వినేయండి. If you are a nervous type of owner, he's going to go the other way. If you're insecure, he's going to become very aggressive. So he needs an owner that is balanced and that is confident and calm. He's also not going to do well with someone who's overconfident and brash and like, yeah, I have a bit bold. Like, that kind of person he's not going to be good with. Whiskey, come here, Baba. So he needs somebody who's balanced, who's calm, and because he is the type of dog that will mirror you. Come, Whiskey. Oi! Patty, people is there. Come here to me. Come here to me. Come here. Come to me. Please sit here. Come. Come here. Come here. Please sit inside you. He won't do well with other dogs. No. No. My love. And what about if I go take him for a walk? He ignores. ఐ హోప్ ఈ వీడియో మీకు నచ్చుతుంది అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. ఏదైనా ఇన్ఫర్మేషన్ కావాలి అనుకుంటే కమెంట్స్ రూపంలో నన్ను కాంటాక్ట్ చేయండి. దిస్ ఈజ్ యువర్ భవి సైనింగ్ ఆఫ్ ఫ్రమ్ గార్డెన్ సిటీ ఆఫ్ ఇండియా, బెంగళూరు.